ব্যবসা বাণিজ্য চলের নি? ও আচ্ছা, খুব চলের। ও, তে আছো তো বালা একটা? ওই আল্লাহর রহমতে ভালা চলের। আচ্ছা, আইছো বালা কথা, তে চাটা খাইয়া যাও। না, আচ্ছা, আজকে না, আরেকদিন আইয়া খাইমু নে। না বা, না, আর আরেকদিন কিতা খাইতা? আজকে খাইয়া যাও। আর কইছেন যে আর নাইলে খাইমু নে। কই বিটি সুমি, তোর ভাইয়াইন্তরে চাটা দে। চাচা, আপনে কিলা চলরা? চলরাম তো বালা একটা বা, তুমার ভাইয়ে বিদেশ থাকি টেকা পয়সা দের, আর অউ টেকা দিয়া চলরাম। তে তুমি আছো তো বালা? জি আচ্ছা, বালা আছি। কিলা চলরা উলরাইতে? তো ব্যবসা চলের মোটামুটি, আগর মতো বালা না, লকডাউনে সবটা নষ্ট করি দিছে। ও, সব তো নষ্ট রে বা। আচ্ছা, আল্লাহ কুনু রকম চালাইতা, আর তুমিও চেষ্টা উষ্টা করতা, আল্লাহ যেন সুখে রাখে তুমরারে, আমিও দোয়া করি। দোয়া করইন যেন। জি, জি, দোয়া করা। মিনুতা গরুনতে কি অবস্থা রাখছে, হ্যাঁ? তারা নষ্ট করিলিছে, আর মাইনষে আইল কাটিয়া জমিনটারে ছোট করি ফালাইছে, হ্যাঁ? ইটা অইলো গিয়া, বুঝছো নি বা, গ্রামের মানুষ গ্রামের লাখান রইছে অখনো। কাউসার ভাই নি বা? ওই ভাই সাহেব। ও ভাই, আইউক্কা, কিতা কররা ও ভাই দি? ওই তো ভাই। বাক্কা দিন ধরি দেখিও কি না, ও ভাই আও। তোমারে জমিন দেখানিত লই আছে রে বা। জমিন দেখানিত নি? ওই। ও ভাই, আও রে ভাই, কতটা চা খা। ভালা নি বা? ওয়ালাইকুম আসসালাম। কিতা কররা ভাতিজা, বালা নি বা? জি ভাই, বালা আছি। আপনে বালা নি? জি ও, আলহামদুলিল্লাহ, বালা আছি। বউক্কা। কিতা কররা কাউসার ভাই, বালা বালা আছো নি? ওই ভাই সাহেব। তো, ও বা, আমার কান্দাত আইও বা, ও ভাই, তুই রইদ লাগে। ওই রে বা। ও ভাই, কান্দাত আও, কান্দাত আও। রইদ লাগে, ঠিক আছে। ও ভাই, আও। আইরাম। কাউসার ভাই, কিতা কররা বা তে? ওই তো ভাই সাহেব, আর মাতিয়া লাভ নাই। আইছলাম ফুয়ারে জমিন দেখানিত। ব্যবসা বাণিজ্য চলের নি? ওই, ব্যবসা বাণিজ্য বালাউ চলের আল্লাহর রহমতে। তে আইছো বালা কথা। আচ্ছা ভাই, এক ফুটা চাও খাইয়া যাও। আচ্ছা রে বা, চার লাগি টেনশন করিও না। না রে বা, চা খাইতা, আমার বাড়িত আইছত, এক ফুটা চা না খাইয়া যাইবা কিলা? কই বিটি সুমি, তোর চাচারে আর তোর ভাইরে চা দে চাইন। ভাতিজা, কিতা কররা বা? জি চাচা, আছি, ব্যবসা একটা লইয়া আছি, বুঝছইন নি? দোয়া করইন যেন। আর আইছলাম বাড়িত, অউ কিছু জমিন দেখতাম, আব্বা আইছলা দেখাইছলা। এখন ইতা দেখা যায় গরু ছাগলে গিয়া জমিন টমিন নষ্ট করিলায়। করবা তো রে বা, তা গরু ছাগল অখন বেশি বা, বুঝছো নি বা? জমি জমা করিয়া আরাম মিলের না। আসলে চাচা, গরু আর ছাগলের দোষ নায় তো, দোষ অইলো গিয়া মানুষের। মানুষ এখনো পর্যন্ত মানে তার স্বভাবটা পাল্টাইতে পারছে না, যে আরেকজনের জমিন আমি নষ্ট করিলিয়ার, ইখান মানুষের এখনো মাইন্ডো আইছে না, আইছে মানে ইখান আর খেলাইতে পারের না, চার খালি মানুষের ক্ষতি করতো। ঠিক আছে রে বো, আমার তো গরু গরু সারা থাকে, কিতা কইতাম ভাতিজা। ঠিক আছে রে বো, মানুষেরও দোষ, বুঝছো নি? আর গরু বাছুর তো যেলা আছইন ইলা তো থাকতো, গরু বাছুরর তো দোষ নাই রে বাবা, দোষ তো মানুষর, বুঝছো নি? আচ্ছা, চাটা খাও, আর বও, হেরান অইয়া আইছো, জিরাও। ঠিকউ কইছো চাচা। আচ্ছা যাক, আল্লাহ ভরসা, খুব গরম লাগের বা। ওই বা, যে গরম ফালাইছে। উফা, কই বিটি সুমি, অত সময় লাগে নি বিটি চা দিতে? আইয়ার আব্বা। আইও, আইও, দিলাও। তোর চাচারে দে বেটি, আগে ওবায় যা, তোর চাচারে দে। চাচা নিন। আব্বা নিন। ও, তোমার ভাইরে দেও। খাও, খাও বা ভাতিজা, চা খাও। ইস, কইলজাটা ফাটি যার সেটা। খুব সুন্দর লাগে তোমারে। ইস, কইলজাটা কানা করি দিছে। ও। চাটা খুব টেস্ট অইছে। চা ভালা অইছে নি বা? জি। ইয়ো, আব্বা, তে আমি চাচার বাড়িখান তো বাক্কা সুন্দর লাগে, আমি একটু ঘুরা ফিরা দেখিয়া আই গিয়া, কিতা কই? দূর বেটা, তোর বাড়িত ইয়া ঘুরাইন না, ব চুপ করি। না বা, ই কিতা কইলা তুমি? তোমার ফুয়া আমার ফুয়া সমান। তুমি বেটায় আমার বাড়ি দেখতো, দেখো। যাও বা, যাও, গিয়া আমার বাড়িখানতা ভালা করি দেখি কি আও, যাও। আব্বা। ও বেটা। যাইতাম নি বা? যা, তোর চাচা যখন কইছইন, তুই কাছা হুছা থাকিস, বেশি। চাচায় দুখ বুঝলো বা, আপনে বুঝইন না ফুয়ার। আইয়ার আমি। আইমু তাড়াতাড়ি, বেশি লেট অইতো। আচ্ছা, আইস বেটা, তাড়াতাড়ি আইস। ওই গেলা। কান্দের মতো। তোমায় দেখলে মনে হয় হাজার বছর তোমার সাথে ছিল পরিচয়। ইস, কেউ আইও না, আইও না একটা আবার। তুমি যে চা লই আমার কান্দাত গেছলায়, আমার আখতা নানি বুকের ভিতরে কিতা একটা হামাই গেছে। আর বুকে খালি ওতা ওতা করে। আমার কিলা যে কইতাম তোমারে, না কইলেও লাগে ই জাগা ফাটিয়া যাবার বার অই যিবো। কিতা কইতেন, কইলেন আম্মা ডাকিবা। তোমারে নানি আমার, ইস, কিলা যে কইতাম। ইস, কিলা যে কইতাম। তোমারে নানি আমার খুব ভালা লাগছে। আমারও। ও সোনা গো, ফাটাইলিছো সিধা আমারে। ইস, কিতা করতাম, কিতা করতাম। তোমার নাম্বারটা একটু দেও না আমারে। আমার তো পার্সোনাল নাম্বার নাই, এটা তো ঘরের নাম্বার। অসুবিধা নাই, তুমি এক কাম করো, তুমি আমার নাম্বারটা নেও গি। আর আচ্ছা, ঠিক আছে। আর তুমি আমারে যেবালা মিস কল দিবা, তখন আমি ঘুরাইমু। আচ্ছা, ওকে। ঠিক আছে? ঠিক আছে। তুলো নাম্বারটা তুলো, 017। আচ্ছা, তাহলে আসে, হ্যাঁ? আচ্ছা, ভালা থাকো। বাই। ইস, ফাটাইছি, কইলজাটা। উঠি দিতাম ভাইসাব, ফুয়াটা যে গেল, এখন পর্যন্ত ফুয়ারও খবর নাই। আইবা নে রে বা, ও আব্বা, তা ফুরুতা মানুষ। আইউক্কা যাইগি। চাচার বাড়িটা দেখিয়া আইলাম, বাক্কা সুন্দর বাড়ি। ওই বেটা, মানে দেখারও ইচ্ছা অয়, আব্বা। আইউক্কা যাইগি আমরা। ওই বেটা, বাক্কা সময় অই গেছে। বাস, এটা মতো সময় ধরি ওই, আইউক্কা যাইগি। ভাইসাব উঠি যাই। যাইতা কি নি বা? ওই ভাইসাব, বহুত সময় কষ্ট দিলাম আপনারে। আচ্ছা, আচ্ছা। চাচা, ওয়ালাইকুম আসসালাম। যাইগি চাচা। আচ্ছা, যাও রে বা। আবার আইও। জি, আর আপনার বাড়িখান তা নানি, চাচা, দেখার মতো, মানে দেখলে, মানে দেখার আর শেষ নাই। আল্লাহ দিছইন রে বা, আল্লাহর কাছে শুকরিয়া আদায় করি। ওয়ালাইকুম আসসালাম। আবার আইও বা। আচ্ছা, আচ্ছা। কই বেটি সুমি, আমার এক গ্লাস ঠান্ডা পানি দেও চাই। আইরাম আব্বা। পানি দেও চাই। বিপ্লব, যাও করিয়া, তোমার ভাই সৌদি আরব থাকি কালকে আর একখান গাড়ি রেডি করিয়া রাখিও। আর তুমি লগে থাকিয়া তারে গিয়া আনিও। ভাই, এরা 2 বছর বাদে, অখন আর গিয়া কিতা করতাম? আপনে তা ফোনও দিলা না। আচ্ছা, বাড়িত আইলে ইতা মাতবায় নে, আগে গিয়া তারে আনো। ভাই আইবা তো আব্বা, এটা খুশির ব্যাপার। অয়, অয়, তোমার ভাই আইবা বেটি। অয়। অয় বেটি, কালকে সকালে তোমার ভাই আর। জি। আচ্ছা। তে জো করিও, সবটা রেডি উডি করিয়া রাখিও, আর আইলে যেন জো করা না লাগে। আচ্ছা আব্বা, চিন্তা করা লাগতো না, আমি সবটা করিয়া অয়, অয়, সবটা রেডি উডি করিয়া রাখিও। ও বেটা বিপ্লব, তে আর আমি বাজারো যাইরাম গিয়া, দরকার আছে আমার একটা, আর জো করিও তুমি বাজার আর কিতা লাগবো, ওটা করিয়া রাখিও, আর তোমার ভাইরে গিয়া খবরদার আনিও, বুঝছো নি বা? আচ্ছা। আর টেকা পয়সা তুলা তুই এনে যেন ভাই। আচ্ছা, আচ্ছা, টেকা দিয়া যাইমুনে তোমার বইনর কাছে। আচ্ছা। তোমার আমার প্রেম এক জনমের নয়। বন্ধু, বন্ধু, আমার জানে মনে হয় ফোন দিলাইছে রে। জান আই, তোর জান ওই রে বন্ধু, বন্ধু রে। তুই বুঝতে নায় বন্ধু, তুই বুঝতে নায়। ইগু আমার জান, আমার জানের টুকরা। দেখাইবি নি আমারে, একদিন দেখাইবি নি বন্ধু? হ্যালো, কিতা কররায়? ভালা আছো নি? কাম কররায়? আচ্ছা, তে ভালা অইও। তুমি হেদিন উরি গাছর তলে, বুঝছো নি, আমারে কিতা হুনাইলায়, আমার ঘুম নাই ভিতরে, খালি বুকর ভিতরে দফার দফার করে। ওই, ইয়া আল্লাহ, ইলা কইও না, ইলা কইও না, আমার কিতা কইতাম মনে যার, নাকর আগাদি দম বার অইয়া যার কি। আচ্ছা, আচ্ছা, হুনো, জান তে আর রাখিলাই, ভালা থাকো তুমি। আচ্ছা, আচ্ছা তে। তে আর এক কাম কর, দুস্ত, যাইগি, তুই তো জানোস না বন্ধু। দেখাইবা নি বন্ধু একদিন? কিতা দেখাইতাম রে? অনো তুমি কইলা তোমার জানে মিস কল দিলাইছে। তোরে কইমু দুস্ত রে, তোরে সব কইমু, আমার জানের কথা তোরে কইতাম না তে কারে কইমু? আয় দুস্ত, আয়, তোরে সব কইমু, আয়। উফ। আসসালামু আলাইকুম। আব্বা কই? ও, ভাইরে লইয়া বাড়িত আইছি আমি। ও, ই ভাই আর গেছইন না, আইছইন বাড়িত। আইও তুমি বাড়িত একটু সকাল। ও, রান্দিলছইন আফায়। আব্বা, তাইন যাইতাগি কইরা, কিতা করতাম? বইয়া তো রাখতাম পারি না, কইরা যাইতাগি ও ভাই আগে। আইও তুমি একটু সকাল। ও, তানও বাড়িত যাইতাগি কইরা। আমি একে রাখছি, সকালে আইউক্কা আপনে। জি আচ্ছা, আসসালামু আলাইকুম। মামার ঘরর ভাই আইছে, তুমি আর ও নম্বরে ফোন দিও না, আমি সুযোগ করিয়া তুমারে কল দিমুনে। হাছাউ নি? আচ্ছা, এক কাম করো, তুমি আমারে সুযোগ মতো ফোন দিও, বুঝছো নি? আমি আবার তুমার লাগি টেনশন করমু কিন্তু, জান, রাখিলাই, ভালা থাকো। আচ্ছা, ঠিক আছে, ভালা থাকো। ও ভাই, বিদেশ গেলা তো আমারে তো নিলা না। ওই ভাই, দেখি, আবার যাওয়া তো আছে, চিন্তা করিও না, ভবিষ্যতে এমনেউ লইয়া যাইমু, তুমি টেনশন করিও না। আমি যাই আবার, গেলে আচ্ছা, আইউক্কা। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম মামা। আইছো নি বাজি? মামা, ভালা আছো? ও, আলহামদুলিল্লাহ, ভালা আছি। বও তুমি। আপনার শরীর ঘামি গেছে মামা, বউক্কা। আচ্ছা, মামা, আপনারে বাক্কা বছর পরে দেখলাম। ওই বা, বাক্কা বছর পরে তুমারও তো আমি দেখলাম। আপনার শরীর খান তো ভালা? ভালা আছে। তুমি ভালা নি বা? জি, আল্লাহ রাখছইন ভালা। আচ্ছা। ও বেটা বিপ্লব, কিতা খাবাইলো বাইলাতে? খাবাইছি, উড়া তারা তোমার, এই তাই কই। খাইছো নি বা? জি, মামা, খাইছি আব্বা। ও বেটি সুমি। জি আব্বা। তুমার ভাইরে খাবাইছো, খাইছো নি বেটি? জি আব্বা, খাইছইন তাইন। ও, আচ্ছা, তে ও বাজে, যাইতায় কি নি তুমি? জি মামা, আমার বাড়িত আবার আইলা, থাকলাও না বা। ও, তুমার লাগি জানে জ্বলে। জি, মামা যাইগি, আমার খুব তাড়াহুড়া, বাড়িত ফ্যামিলির সবাই যাইতায় কি নি? অপেক্ষা করে। আচ্ছা। ভাই যাইগি। আচ্ছা, আচ্ছা, তে আর যাও, আবার আইও বা। ইনশাআল্লাহ। আমরা দেখিও কে যাইও। যাইগি ভাই। জি, আচ্ছা ভাইয়া, আপনে আইয়েন আবার। ইনশাআল্লাহ। জি, আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইস, মোবাইলটা খালি বন্ধ দেখায় কিতার লাগি বুঝি না। ইস, মাথাটা কাম করের না। কিতা অইলো তাইর মোবাইল? ইস। ভাঙ্গিলিতাম মন চার মোবাইলটারে আছাড় মাইরা। বন্ধ থাকার কারণটা কিতা বুঝলাম না কুনতা। কিতা বে নিয়ামত? অনো বই রইলে নি তুই? ওই বে, ভালা আছো বন্ধু? ও তো বন্ধু আছি, কিতা খবর? না রে, খবর বেশি, মনটা বেশি ভালা নায় রে বা। কেনে? জানোস নি কিচ্ছু? কিতা? তোর সুমির নু বিয়া অই গেছে গত শুক্রবারে। আমার প্রেমিকার বা। শুনছো না নি তুমি? এই, আগুন মায়া ধান যে কাঠো ফালাইয়া বাইরা দেখছত নি? অয়, ছোটবেলা কত দেখছি। দেখছস? অয়। আমার মনে চার, তোর কথাটা হুনিয়া, তোরে অলাখান দূরে বাইরে নিতাম। তাই আমারে উরি গাছর তলে কথা দিছে, তাই জীবন থাকতে আমারে ভুলতো নায়। আর তুই আইয়া কস তাইর বিয়া অই গেছে, হকলতা লইয়া ঢং করস নি? না রে বাবা। তুই জানোস নি আমার কুন জাগার কথা কই রে? ইগু আমার দিলর কথা, তাই আমারে ভুলতো নায়। না, ইতা লইয়া তুমার লগে ঢং ঢাং করতাম না রে বা, তুমি তো আমরার কথাটা বিশ্বাস করলা না, তুমার লগে আরো জন আছে, তুমি তারেও জিকাও। তারে জিকা করাইতাম কিতা? যাও বেটা, ইখান থাকি যাও। এমনে মন ভালা নাই, যাও। হরো। এমনে মন মিজাজ ভালা নাই, তুমরা মাথা গরম কররা। বন্ধু মনে করিয়া, বাল্যকালে বন্ধু মনে করিয়া তুমরা অইছে, যাও, যাও। যাও। মোবাইল একটা এমনে বন্ধ তাইর, কিতা অইছে বুঝি না কুনতা। ইগিয়ে হাছা কইলো না কিতা বে, দেখিয়া ইখান আছান একবার খবরটা লই গিয়া দেখি। তাই ইয়া মালিক, যে উল্টানি উল্টার, কিতা করতাম? ঠান্ডা পানি এক জরা পাইলে খাইলাম অনে। কিতা বা কাল্লু ভাই, কই যাও? কিতা খবর, জাহেদ, ভালা নি? ও বড় ভাই, কিতা খবর? আর কিতা খবর রে বা, গেছলাম রে বন্ধু, বুঝছো নি? হ্যাঁ। আমার বাইল্যকালর বন্ধু নিয়ামত। আচ্ছা। তার প্রেমিকার বিয়া অই গেছে সুমি যে। আমি কইছলাম, এ আমার কথা বিশ্বাস করলো না, আরো অসম্মান করি আমারে ধাক্কাইয়া বিদায় করি দিছে। ওটা আমিও হুনছিলাম বাবা, আগে কতটা বুঝছো নি, তারে আমি বুঝাইছিলাম। কিতা করবা, বুঝছে না হে, আমি তার আগেও কইছি, বলে কইলাম যে তোর রাস্তা হাতারাইল শুনবে। ইতার বিষয়ে আমি জানি বা। কিতা আমি মাতছি না কুনু গুস্তা। থাকউক, আমি এর মাতা যাই না, ইতার মাঝে কুনু গুস্তা। আর চলো বন্ধু, ইতা ব্যাপার আর কেউর লগে মাততাম না, চলো যাইগি। এই যাইগি তো, দেখাই নি বা, আও, বাড়িত যাইগি, কিতা করমু, ইতা ব্যাপার আর কেউর লগে মাততাম উঠতাম না। অয়, অয়। বুঝছো নি? আমার বন্ধু আমারে ধাক্কাইয়া বিদায় করলো। অয়। তুমি আমারে যে সুন্দর জায়গায় তো আনলায়। অয়, অয়, এই জায়গা তো খুব সুন্দর জায়গা। আচ্ছা, এর থাকি আরো ভালা জায়গা আছে, এর থাকি আরো সুন্দর জায়গাত লইয়া যাইমু আবার। আচ্ছা, ঠিক আছে, চলো আমরা যাই। আচ্ছা। কত সুন্দর জায়গা, এই। ও দেখো, দেখো না, কত সুন্দর জায়গা, কত সুন্দর একটা সিনারি লাগে। কত সুন্দর জায়গার মধ্যে নিয়ে আইছি। এই সাইড পুরাটাও সুন্দর। কত বড় বেইমান। আমার বন্ধুইন্তে যে কইছে, সঠিক কথা কইছে। সত্যিকারের প্রেম বলতে কিচ্ছুই নাই। আমার লগে উরি গাছের তলে আমারে তুমি ওলাখান কইয়া, এত কিছু মায়া লাগাইয়া মাতিয়া, আজকে তুমি আমারে ওলাখান কষ্ট দিবায়, আমি জীবনে কল্পনা করতাম পারছি না। ইয়া আল্লাহ, সত্যিকারের প্রেম নাই, প্রেম করে বাস্তব অইতে পারলাম না। আমার প্রেমটারে তাই বিছনার চাদ্দরের মতো মনে করছে, তাই ইচ্ছা মতো ঘুমাইছে, আবার তার মন মতো তাই বাস কইয়া ফালাইয়া রাখি দিল। প্রেম বলতে কিচ্ছুই নাই, সত্যিকারের প্রেম। ইস রে, কিতা করলো রে? আমার সত্যিকারের প্রেম তাই কিতা করলো? আমি তাইরে আমার দিল থাকি অনেক ভালা পাইতাম। উরি গাছের তলে আমার লগে তাই কইলো, তাই আমার ছাড়া বাঁচতো নায়। আজকে আমারে তাই ফালাইয়া গেল গি। এই দুনিয়াত কিতা সত্যিকারের প্রেম নাই নি? ও আল্লাহ! আমরা নিয়ামত নানি কান্দের। ও বা, কিতা অইছে বেটা? ও নিয়ামত রে ভাই, আয়ো নিয়ামত। ও বেটা, ইনো বই রইছো কেনে বেটা? আমি বিষ খাইয়া মরি যাইমু। কিতা অইছে বেটা? উঠ। বুঝি উঠ। কিতা অইছে রে? আমার প্রেম কইরা বাস্তব অইলো না, সত্যিকারের ভালোবাসা আমার নষ্ট অই গেল, শেষ অই গেল। কার লগে? ইয়াল্লা, ইয়াল্লা। ও বাড়ির সুমির লগে আমি আমার সত্যিকারের প্রেম করছিলাম। তুই বেটা বে, বিয়া বইয়া গেছে কি নি? নাই, মরি যাইমু। ইয়া আল্লাহ, বেটা গো, ইয়া কিলা কান্দের বা দেখরানি ভাই। ওই বেটা, মানুষর জীবনে শরম, কান্দিস না, কান্দিস না। আমি আমার ভাতিজারে বুঝাই রে বা, মানুষর জীবনে প্রেম করিয়া বাস্তব অয়, কেউর বাস্তব অয় না। এর লাগি তুই মরি যিতে নি বেটা এক ফুরির লাগি? কিছু কিছু ফুরিন আছে, অতাও করইন ফুয়াইন্তর লগে। তুই ইতা বাদ দে। চাচার ভাগ্নি এগু আছে, অত লাম্বা বিদেশি। বিদেশি, ও বেটা, আমেরিকার থাকে, তুইও যাইবে গি, বাদ দে ইতা মন থাকি। তা দেশি ফুরিন্তরে বিয়া করিলাম না, আমেরিকার ফুরিন দিয়া দিমু, আর বাদ দে ইতা। আমেরিকার ফুরিন বেটা, কান্দিস না, কিলা বলতাম রে বা, আমি সত্যিকারের প্রেম, জীবনের প্রথম প্রেম তাইর লগে করছিলাম, তুই বাদ দে, বাদ দে, চাচার ভাতিজি ওগু দিমু, আইও। চকুর পানি পর, কিলা বালা পাইছে ফুরি। আচ্ছা রে বা, বাদ দে রে বা। আয় রে বা, ফুত যাই গিয়া, ইতা আত্মহত্যা করিস না। চাচায় দিমু বে, আমেরিকান ফুরি দিমু। বেইমান ফুরি, বেইমান। আইও, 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 কান্দিস না। আত্মহত্যা করা, হুন, পারে না। চাচায় কই, কান্দিস না। আত্মহত্যা করা মহাপাপ। আত্মহত্যা করা ঠিক নায়। আত্মহত্যা করতায় না। আত্মহত্যা মহাপাপ। আর আয় চাচায় দিয়া, আইও, যাই গি। তাই সুখে সংসার করে, আমি কেনে মরতাম? ভুলি যা তাইরে। তাই যে সুন্দর করি বিয়া করবে। ঠিক কথা কইছইন আপনে, ঠিক কথা কইছইন। আয়, আয় যাই গি। আয় ভাতিজা, আয় আমার ভাতিজারে লইয়া যাই রে। কারে দুঃখ বলি ভাই, মনের দুঃখ দেখার মতো এমন মানুষ নাই। কারে দুঃখ বলি ভাই।